삶은 원래 힘든 것이다. 나만 그런 게 아니다. 오늘도 무거운 짐을 지고 묵묵히 길을 걸어온 당신의 고단함을 가만히 들여다봅니다. 남몰래 삼켰던 눈물과 차마 내뱉지 못한 한숨이 당신의 가슴에 얼마나 깊은 멍으로 남았을지 헤아려 봅니다. 왜 유독 내 삶만 이토록 거칠고 힘겨운 것인지 세상이 원망스러워 홀로 밤을 지새운 적은 없었습니까? 하지만 수행자여, 지금 당신이 느끼는 그 아픔은 당신이 잘못 살았기 때문에 찾아온 벌이 아닙니다. 그것은 삶이라는 거대한 바다를 건너는 모든 존재가 마주해야 할 숙명과도 같은 것입니다. 이제 그 무거운 마음의 짐을 잠시 내려놓고 고요한 지혜의 목소리에 귀를 기울여 보십시오. 당신의 아픔이 평온으로 바뀌는 경이로운 순간이 바로 여기서 시작될 것입니다. 일부, 삶은 원래 힘든 것이다. 지난 세월 앞만 보고 달려오느라 숨이 턱 끝까지 차오른 당신의 뒷모습을 가만히 바라봅니다. 어깨를 짓누르는 삶의 무게가 너무나 무거워 때로는 모든 것을 내려놓고 이름 모를 곳으로 떠나고 싶을 때가 있었을 것입니다. 남들은 저마다 행복해 보이는데 왜 유독 나만 이토록 고단한 길을 걷고 있는 것인지 자문하며 홀로 눈물을 삼키던 그 밤들을 기억합니다. 해 저문 저녁길을 홀로 걸어 들어갈 때 현관문 너머로 들려오는 적막함이 발목을 잡기도 합니다. 가족을 위해, 자식을 위해, 그리고 살아남기 위해 매일같이 자신을 소모하며 살아온 인생의 긴 여정들이 마치 밑 빠진 독에 물을 붓는 것처럼 느껴질 때도 있을 것입니다. 거울 속에 비친 깊게 패인 주름과 거칠어진 손마디를 보며 문득 서글픈 마음이 드는 것은 당신이 약하기 때문이 아닙니다. 그것은 삶의 길을 정직하게 걸어온 훈장이자 동시에 숨길 수 없는 치열한 생존의 흔적일 뿐입니다. 우리는 흔히 인생이란 즐겁고 행복해야만 하며 만약 지금 내가 힘들다면 무언가 잘못된 것이라고 믿으며 살아갑니다. 기쁜 일보다 슬픈 일이 많고 웃는 날보다 한숨 짓는 날이 많은 현재의 모습이 혹여 내가 부족해서 생긴 결과는 아닐까 스스로를 자책하기도 합니다. 하지만 여기서 잠시 멈추어 가만히 스스로에게 물어보십시오. 과연 이 세상 그 누구의 삶에 고통이 없겠습니까? 화려한 옷을 입고 웃고 있는 이들의 마음 속에도 말 못할 슬픔과 골마, 터진 상처 하나쯤은 깊이 숨겨져 있는 법입니다. 삶이 힘든 이유는 당신이 잘못 살았기 때문이 아니라 삶의 본질 자체가 원래 그러하기 때문입니다. 거친 바다에 파도가 치는 것이 자연스러운 일이듯 인생이라는 바다에 고통의 파도가 밀려오는 것은 지극히 당연한 순리입니다. 나무가 자라기 위해 비바람을 견뎌야 하고 꽃이 피기 위해 추운 겨울을 지나야 하듯 인간의 삶 또한 고난이라는 양분을 먹고 깊어집니다. 고통은 당신을 파괴하러 온 적군이 아니라 당신의 영혼을 더욱 단단하게 빚어내기 위해 찾아온 엄격한 스승과도 같습니다. 지금 느껴지는 그 무거운 피로감을 애써 밀어내려 하지 마십시오. 그저 깊은 숨을 한 번 들이마시고 내쉬며 내 몸의 감각을 온전히 느껴보십시오. 심장의 고동 소리와 폐로 스며드는 공기의 흐름을 느끼며 내가 지금 살아있음을 확인하십시오. 숨이 가쁘다는 것은 당신이 지금도 치열하게 항해하고 있다는 증거이며 발바닥이 아픈 것은 당신이 멈추지 않고 길을 걷고 있다는 신호입니다. 힘듦은 극복해야 할 장애물이 아니라 삶이라는 무대의 배경과 같습니다. 배경이 어두울수록 무대 위 주인공의 빛은 더욱 선명하게 드러나는 법입니다. 당신은 그저 자신의 역할을 묵묵히 수행하고 있는 귀한 주인공일 뿐입니다. 내가 겪는 고통이 나만의 특별한 불행이 아니라 모든 존재가 공유하는 보편적인 무게임을 깨닫는 순간 마음의 짐은 아주 조금씩 가벼워지기 시작합니다. 이제 우리는 질문의 방향을 바꾸어야 합니다. 왜 나만 이렇게 힘든가라는 물음에서 벗어나
왜 나는 인생이 당연히 편안해야 한다고 믿어왔는가를 들여다보아야 합니다. 그 믿음의 뿌리를 찾아가는 여정이 진정한 평온으로 나아가는 첫걸음이 될 것입니다. 우리는 삶이 늘 잔잔한 호수 같기를 바라며 작은 돌멩이 하나에도 원망의 마음을 품곤 합니다. 하지만 그 평온에 대한 강박이 오히려 우리를 더 깊은 고통의 늪으로 몰아넣고 있다는 사실을 알고 있습니까? 2부, 편안해야 한다는 착각. 우리는 누구나 삶의 어느 길목에 이르면 이제는 좀 편안해질 때가 되었다고 스스로를 다독이며 살아갑니다. 거친 비바람을 뚫고 왔으니 이제는 잔잔한 햇살 아래서 근심 없이 쉬고 싶다는 소망은 누구에게나 간절한 법입니다. 자식들이 제 자리를 잡고 곳간이 채워지며 몸에 병세가 찾아들면 그때서야 비로소 참된 평온이 찾아올 것이라 믿으며 오늘을 희생합니다. 하지만 정작 원하던 그 자리에 도달했을 때 마음은 여전히 안개 속을 헤매며 또 다른 걱정거리를 찾아내어 스스로를 괴롭히고는 합니다. 하나의 파도가 지나가면 바다가 고요해질 줄 알았으나 곧이어 더 큰 파도가 밀려오는 것을 보며 우리는 배신감을 느끼기도 합니다. 마치 끝이 보이지 않는 사막을 걷는 갈증. 난 나그네가 저 멀리 보이는 신기루를 향해 전력 질주하는 모습과 무엇이 다르겠습니까? 평온이란 아무런 문제가 없는 상태가 아니라 문제가 있는 와중에도 마음이 흔들리지 않는 상태를 의미합니다. 우리는 삶이 늘 안락하고 순탄해야 한다는 거대한 착각의 감옥에 갇혀 스스로를 채찍질하고 있습니다. 조금이라도 일이 어긋나거나 몸이 아프면 이를 인생의 실패나 불운으로 여기며 왜 나에게만 이런 시련이 닥치느냐고 하늘을 원망합니다. 그러나 가만히 들여다보십시오. 이 세상 그 어디에 영원히 멈춰 있는 구름이 있으며 영원히 지지 않는 꽃이 있겠습니까? 변화하는 것은 만물의 본질이며 그 변화 속에는 반드시 우리가 원치 않는 불편함과 괴로움이 섞여 있기 마련입니다. 편안함만을 추구하는 마음은 마치 그림자를 떼어내려고 달리는 사람과 같아서 달리면 달릴수록 그림자는 더욱 끈질기게 발 뒤꿈치를 따라붙습니다. 당신이 느끼는 그 고단함의 실체는 사실 외부의 환경보다 내면의 기준에서 비롯된 경우가 많습니다. 인생은 이래야만 한다는 고정된 틀을 만들어 놓고 그 틀에 맞지 않는 현실을 틀렸다고 규정하는 순간 고통은 시작됩니다. 편안해야 한다는 그 간절한 바람이 오히려 당신의 숨통을 조이는 가장 날카로운 가시가 되어 가슴 깊숙이 박혀 있는 것은 아닙니까? 어떤 조건을 갖추어야 행복할 수 있다는 전제 조건을 모두 내려놓을 때 비로소 진정한 휴식이 시작됩니다. 마치 꽉 쥐고 있던 모래를 손바닥을 펴서 흘려보낼 때 손의 긴장이 풀리는 것과 같은 이치입니다. 우리는 무엇인가를 얻어서 편안해지는 것이 아니라 무엇인가가 있어야 한다는 그 생각 자체를 놓아버릴 때 편안해질 수 있습니다. 잠시 눈을 감고 당신의 내면에서 들려오는 아우성에 귀를 기울여 보십시오. 더 나은 미래를 위해 지금 이 순간의 공기를 놓치고 있지는 않은지 스스로를 가여워하며 살피십시오. 들이쉬는 숨에 집착이 실려 있고 내뱉는 숨에 미련이 섞여 있지는 않습니까? 완벽한 평온이라는 허상을 쫓느라 발밑에 피어있는 소박한 평화를 짓밟고 있지는 않은지 고요히 성찰해야 합니다. 마음의 소란이 잦아드는 지점은 모든 문제가 해결된 미래가 아니라 문제가 있는 그대로의 현재를 허용하는 바로 지금 이 자리입니다. 우리는 흔히 고통의 바다를 건너 저편 기슭에 닿아야만 안식할 수 있다고 생각합니다. 하지만 거친 파도 자체가 바다의 일부임을 받아들이지 못한다면 우리는 영원히 바다 위에서 방황할 수밖에 없습니다. 이제 그 허망한 기대를 내려놓고 눈앞의 현실을 있는 그대로 마주할 준비를 해야 합니다. 그것이 진정한 자유로 향하는 유일한 통로이기 때문입니다. 3부, 힘듦을 받아들이는 것. 살다 보면 누구나 눈앞의 가혹한 현실을 부정하고 싶을 때가 있습니다.
도저히 감당할 수 없을 것 같은 슬픔이나 억울한 일이 닥쳤을 때 우리는 본능적으로 고개를 돌리고 마음의 문을 걸어 잠깁니다. 이것은 꿈일 것이라고, 나에게 이런 일이 일어날 리 없다고 소리치며 현실이라는 거대한 벽 앞에서 무력하게 주저앉기도 합니다. 하지만 외면한다고 해서 고통이 사라지던가요? 오히려 문 밖으로 밀어낸 슬픔은 밤새 문고리를 흔들며 당신의 잠을 방해하고, 보지 않으려 감은 눈꺼풀 안쪽에는 더 선명한 고통의 잔상이 남게 마련입니다. 우리가 고통을 피하기 위해 쏟아붓는 막대한 에너지가 사실은 그 고통을 더 오랫동안 붙들고 있게 만드는 원인이 되고 있음을 깨달아야 합니다. 받아들임이란 결코 삶에 대한 포기나 무기력한 굴복을 의미하지 않습니다. 그것은 비가 내릴 때 비가 온다는 사실을 정직하게 인정하는 것과 같습니다. 비가 오는 것을 한탄하거나 하늘을 향해 멈추라고 소리친다고 해서 빗줄기가 가늘어지지는 않습니다. 오직 비가 오고 있음을 온전히 인정할 때만이 우산을 준비하거나 처마 밑에서 잠시 비를 피할 지혜가 생겨나는 법입니다. 인생의 시련 또한 이와 같아서 현재 내가 처한 고단한 상황을 있는 그대로 허용할 때 비로소 그 문제를 해결할 수 있는 진정한 힘이 싹트기 시작합니다. 억지로 밝은 척하거나 긍정의 힘을 빌려 아픔을 덮으려 하지 마십시오. 지금 내 마음이 이토록 시리고 아프다는 것을, 인생이 내 뜻대로 흐르지 않아 몹시 괴롭다는 것을 가만히 긍정해 주십시오. 수많은 이들이 아픔을 겪으면서도 정작 그 아픔의 실체가 무엇인지 제대로 들여다보지 못합니다. 막연한 두려움과 공포라는 안개에 휩싸여 고통의 형체를 실제보다 훨씬 더 크게 부풀리며 살아갑니다. 하지만 용기를 내어 그 안개 속으로 한 걸음 걸어 들어가 보십시오. 당신을 잡아삼킬 듯 으르렁거리던 고통도 가만히 지켜보고 있으면 그건 역시 생겨났다가 사라지는 하나의 현상일 뿐임을 알게 됩니다. 마치 거친 파도가 바다 전체를 집어삼킬 듯 솟아오르지만 결국 다시 수면 아래로 찾아드는 것과 같습니다. 힘듦을 받아들인다는 것은 그 파도 위에 올라타 물결의 흐름을 타는 법을 배우는 일입니다. 잠시 호흡을 가다듬고 당신을 괴롭히는 그 감정의 무게를 가만히 느껴보십시오. 가슴이 답답하고 명치가 꽉 막힌 듯한 그 감각을 밀쳐내지 말고 귀한 손님을 맞이하듯 자리를 내어주십시오. 아프면 아픈 대로, 슬프면 슬픈 대로 그 마음이 당신 안에서 충분히 머물다 갈 수 있도록 넓은 마당이 되어주십시오. 마음이 넓어지면 고통은 더 이상 당신을 가두는 감옥이 아니라 당신이라는 거대한 바다를 지나는 작은 물결이 됩니다. 그렇게 고통과 나 사이에 작은 틈이 생기기 시작할 때 우리는 비로소 고통의 노예가 아닌 삶의 주인으로 우뚝 서게 됩니다. 우리는 흔히 상황이 바뀌어야만 평온해질 수 있다고 생각하지만 진정한 변화는 상황을 바라보는 나의 시선이 바뀔 때 시작됩니다. 현실을 저항 없이 수용하는 태도는 당신의 영혼에 가장 강력한 갑옷을 입혀주는 것과 같습니다. 하지만 우리는 여전히 습관적으로 일어난 일을 거부하며 스스로 두 번째 화살을 맞고 있지는 않은지 돌아보아야 합니다. 당신이 건네는 짧은 대답 속에서 삶의 진실을 향해 뚜벅뚜벅 걸어가는 수행자의 결연한 의지가 느껴집니다. 이제 우리는 고통 그 자체보다 우리를 더 아프게 만드는 마음의 화살, 저항에 대해 깊이 들여다보고자 합니다. 4부, 저항이 만드는 이중의 고통. 살면서 마주하는 고통은 마치 갑자기 어디선가 날아든 화살과 같습니다. 뜻하지 않은 이별, 믿었던 사람의 배신, 혹은 갑자기 찾아온 몸의 병세는 우리가 피할 수 없는 첫 번째 화살입니다. 이 화살은 분명 아프고 시리지만 그것은 인생이라는 길 위에서 누구나 맞닥뜨릴 수 있는 비바람과 같은 일일 뿐입니다. 진짜 비극은 그 화살을 맞은 뒤에 우리가 스스로 쏘아 올리는 두 번째 화살에서 시작됩니다. 왜 나에게 이런 일이 생겼을까?
이것은 공평하지 않다. 이 일이 없었더라면 좋았을 텐데라며 끝없이 되뇌는 저항의 마음이 바로 그것입니다. 첫 번째 화살은 몸을 상하게 하지만 두 번째 화살은 당신의 영혼 가장 깊숙한 곳까지 갈갈이 찢어 놓습니다. 많은 이들이 이미 일어난 일을 머릿속에서 수천 번 수만 번 다시 되풀이하며 스스로를 고문합니다. 지나간 과거의 한 장면을 붙들고 그때 그러지 않았더라면 하며 후회의 늪에 빠지거나 오지 않은 미래를 앞당겨 걱정하며 불안의 불길을 키웁니다. 현실을 부정하고 거부할수록 고통은 마치 늪처럼 당신을 더 깊이 빨아들입니다. 물에 빠진 사람이 살기 위해 지나치게 허우적거릴수록 더 빨리 가라앉는 것과 같은 이치입니다. 힘을 빼고 가만히 물결에 몸을 맡기면 자연스레 수면 위로 떠오를 수 있음에도 우리는 죽을 힘을 다해 현실에 저항하며 스스로를 죽음으로 몰아넣고 있습니다. 지금 당신이 겪고 있는 괴로움의 무게가 100근이라면 그중 80근은 당신이 만든 저항의 무게일지도 모릅니다. 일어난 일을 있는 그대로 인정하지 못하고 마음의 벽을 세워 밀어내려 할 때 그 반작용으로 인한 통증은 배가 됩니다. 상처난 부위를 자꾸 만지고 덧나게 하듯 마음의 상처를 원망과 비탄으로 계속 문지르고 있지는 않습니까? 세상은 당신이 원하는 대로 움직여주지 않지만 당신의 마음만큼은 스스로 다스릴 수 있는 유일한 영토입니다. 외부에서 날아오는 화살을 막을 수는 없어도 내 손으로 나를 향해 쏘는 두 번째 화살은 반드시 멈출 수 있어야 합니다. 잠시 멈추어 자신의 내면을 정직하게 들여다보십시오. 현실에 대한 그 격렬한 저항이 당신에게 어떤 유익을 주었는지 냉정하게 물어보십시오. 그 분노와 억울함이 당신의 문제를 해결해 주었습니까? 아니면 당신을 더 깊은 어둠 속으로 밀어넣었습니까? 저항을 멈추는 것은 현실에 패배하는 것이 아니라 비로소 현실과 화해하는 고귀한 용기입니다. 화해의 순간에야 비로소 우리는 상처를 치유할 수 있는 고요한 힘을 얻게 됩니다. 마음의 빗장을 풀고 일어난 일을 그저 일어난 일로 바라보는 연습을 시작하십시오. 좋다 싫다의 분별을 내려놓고 바람이 불면 나무가 흔들리듯 자연스럽게 흐르게 두십시오. 저항이 사라진 자리에는 고요한 평화가 깃들기 시작하며 그 평화 속에서 우리는 비로소 다음 발걸음을 어디로 옮겨야 할지 명확히 보게 될 것입니다. 우리는 흔히 내가 더 강하게 저항해야 상황을 바꿀 수 있다고 믿지만 사실은 저항을 멈출 때 비로소 상황을 바꿀 수 있는 지혜가 찾아옵니다. 오부, 그러려니 하고 사는 법. 인생의 긴 여정을 지나오며 당신은 수많은 사람과 부딪히고 수만 가지 사건 속에 휘말려 왔을 것입니다. 가까운 이가 내 마음 같지 않아 서운함이 뼈저리게 느껴질 때도 있었고 공들여 쌓아온 탑이 어처구니 없는 이유로 무너지는 광경을 속수무책으로 지켜봐야 했을 때도 있었을 것입니다. 도저히 이해할 수 없는 타인의 행동이나 상식 밖의 상황들 앞에서 당신의 마음은 불같이 타오르거나 얼음처럼 차갑게 식어버리곤 했습니다. 왜 저 사람은 저렇게밖에 말하지 못할까? 왜 세상은 나에게만 이토록 가혹할까라는 질문이 머릿속을 떠나지 않아 밤잠을 설치던 날들이 얼마나 많았습니까? 그 원망과 분노의 불길 속에서 가장 먼저 타버린 것은 다름 아닌 당신의 평온한 마음이었음을 이제는 압니다. 세상 모든 일이 내 뜻대로 되어야 한다는 고집을 내려놓는 순간 비로소 보이는 풍경이 있습니다. 우리는 타인을 내 입맛에 맞게 바꾸려 하고 흐르는 세월을 붙잡으려 하며 일어나지 말아야 할 일은 결코 일어나지 않기를 강요하며 살아갑니다. 하지만 세상은 원래 제각각의 인연과 과보에 따라 흘러가는 거대한 수레바퀴와 같습니다. 비가 오면 비가 오는 대로, 바람이 불면 바람이 부는 대로 그저 그러려니 하고 바라보는 눈을 가져야 합니다. 저 사람은 저런 성품을 가졌으니 저렇게 말하는 것이 당연하구나. 이 상황은 이런 원인들이 모여 만들어진 것이니 이렇게 흘러가는 것이
자연스럽구나라고 인정하는 지혜가 필요합니다. 이것은 결코 삶에 대한 방관이나 체념이 아니라 만물의 이치를 꿰뚫어보는 자의 깊은 여유이자 자비입니다. 그러려니 하고 사는 법을 익히면 마음의 소란이 잦아들고 감정의 소용돌이에서 한 발짝 물러날 수 있게 됩니다. 누군가 당신에게 무례한 말을 던질 때 그 화살을 가슴으로 받지 말고 바람이 귓가를 스치듯 흘려보내십시오. 그의 무례함은 그의 몫일 뿐 당신이 짊어져야 할 짐이 아님을 명확히 하십시오. 상황이 꼬이고 일이 풀리지 않을 때도 그저 지금은 잠시 멈추어 가야 할 때인가 보구나라고 담담하게 받아들이십시오. 마음에 그러려니라는 넓은 마당을 만들어두면 어떤 거친 손님이 찾아와도 당신의 집은 무너지지 않습니다. 오히려 그 손님이 머물다 떠난 자리에 더 깊은 통찰의 씨앗이 심어질 것입니다. 잠시 모든 생각을 멈추고 당신을 괴롭히던 그 사람과 그 사건을 떠올려 보십시오. 그리고 마음속으로 조용히 읊조려 보십시오. 그럴 수도 있지, 그러려니 하자라는 짧은 문장이 당신의 굳어있던 가슴을 얼마나 부드럽게 녹여내는지 느껴보십시오. 숨을 들이마실 때 세상의 복잡함을 받아들이고 숨을 내뱉을 때 그 모든 집착을 허공으로 날려보내십시오. 그 찰나의 침묵 속에서 당신은 비로소 자유가 무엇인지 어렴풋이 깨닫게 될 것입니다. 우리는 늘 특별한 비법을 찾아 헤매지만 삶의 가장 큰 비밀은 이처럼 단순한 수용 속에 숨겨져 있습니다. 모든 것을 통제하려는 오만을 버리고 인연의 흐름에 순응할 때 우리는 비로소 삶이라는 파도 위에서 우아하게 춤출 수 있습니다. 어쩌면 당신은 아직도 힘든 것이 비정상이라고 생각하며 괴로워하고 있을지도 모릅니다. 하지만 고통을 대하는 시선이 바뀌면 힘든 것조차 삶의 당연한 풍경으로 자리 잡게 됩니다. 6부 힘든 것이 정상이다. 인생의 긴 여정을 걷다 보면 문득 발걸음이 무거워지고 마음이 텅 빈 것 같은 허무함이 밀려올 때가 있습니다. 그럴 때마다 당신은 혹시 내가 무언가 잘못 살고 있는 것은 아닌지, 혹은 나만 유독 나약해서 이 짐을 감당하지 못하는 것은 아닌지 스스로를 의심하며 채찍질해 왔을 것입니다. 남들은 다들 저만치 앞서가는 것 같고 나만 제자리에 멈춰서서 가쁜 숨을 내쉬고 있는 것 같아 조바심이 나기도 했을 것입니다. 하지만 수행자여, 산등성이를 오르는 나그네가 숨을 헐떡이는 것은 그가 길을 잘못 들었기 때문이 아니라 정상을 향해 묵묵히 나아가고 있기 때문임을 잊지 마십시오. 경사가 가파를수록 숨은 가빠지고 다리는 떨려오기 마련이며 그것은 당신이 지금 아주 높은 곳을 향해 제대로 걷고 있다는 가장 확실한 증거입니다. 만약 당신의 삶에 아무런 고통도 없고 어떤 갈등도 없다면 그것은 오히려 당신의 영혼이 성장을 멈추었거나 삶의 치열함을 상실했다는 신호일지도 모릅니다. 흐르지 않는 물은 썩기 마련이고 바람이 불지 않는 바다에는 배가 나아갈 수 없는 것과 같은 이치입니다. 힘들다는 느낌은 당신이 현실과 부딪히며 무언가를 배우고 있고 누군가를 사랑하고 있으며 더 나은 사람이 되기 위해 애쓰고 있다는 생명의 아우성입니다. 심장이 뛰어야 살아있음을 알 수 있듯이 마음이 흔들리고 아파야 비로소 우리가 매 순간 깨어있음을 확인할 수 있습니다. 그러니 힘들다는 생각이 들 때마다 그것을 거부해야 할 불청객으로 여기지 말고 내가 지금 이 순간에도 살아 숨쉬며 생의 한가운데를 관통하고 있구나라고 가만히 읊조려 보십시오. 우리는 흔히 아무런 근심 없는 평온한 상태만을 정상이라 부르고 조금이라도 괴로운 상태는 비정상이라 규정하며 이를 고치려 듭니다. 하지만 계절이 바뀌고 날씨가 변하는 것이 자연의 정상적인 흐름이듯 인간의 마음 또한 시시각각 변하고 고통과 환희가 교차하는 것이 지극히 정상적인 상태입니다. 거친 들판에 핀 꽃이 비바람에 흔들리는 것을 보고 병들었다고 말하지 않듯이
삶의 시련 앞에 흔들리는 당신의 마음을 두고 실패했다고 말해서는 안 됩니다. 흔들림 자체가 생명의 율동이며 그 흔들림 속에서만 우리는 비로소 땅 밑으로 더 깊은 뿌리를 내릴 수 있는 법입니다. 잠시 모든 판단을 내려놓고 당신의 피로와 고단함을 있는 그대로 대면해 보십시오. 어깨에 쌓인 먼지와 발바닥에 굳은 살을 애정 어린 시선으로 바라보며 스스로에게 고생했다는 말을 건네주십시오. 이 무거운 짐을 지고 여기까지 온 것만으로도 당신은 충분히 훌륭하며 지금 느끼는 그 막막함조차 위대한 생의 과정임을 인정하십시오. 숨을 깊이 들이마시며 그 고단함을 폐부 깊숙이 받아들이고 내뱉는 숨과 함께 그것이 만물의 이치임을 느껴보십시오. 그 찰나의 침묵 속에서 비로소 힘듦은 당신을 괴롭히는 가시가 아니라 당신을 지탱하는 단단한 뼈대가 됩니다. 우리는 고통이 끝난 뒤에야 평온이 올 것이라 믿지만 진정한 평온은 힘든 와중에도 이것이 지극히 정상적인 삶의 풍경임을 깨닫는 순간 찾아옵니다. 비로소 당신은 고통과 싸우는 일을 멈추게 되고 그 싸움이 멈춘 자리에서 설명할 수 없는 깊은 안도감을 맛보게 될 것입니다. 7부 힘듦을 인정한 후의 평온. 긴 여정의 끝자락에서 다시 한번 당신의 마음을 들여다봅니다. 삶은 원래 힘든 것이라는 명백한 진실을 기꺼이 받아들인 지금 당신의 가슴 한구석에서 작지만 단단한 평온의 씨앗이 움트고 있음을 느낍니까? 우리는 그동안 고통을 없애야만 평온해질 수 있다는 믿음 때문에 오히려 더 큰 소용돌이 속에 스스로를 가두어 왔습니다. 하지만 이제 당신은 압니다. 평온이란 폭풍우가 멈추기를 기다리는 것이 아니라 폭풍우 속에서도 고요히 발걸음을 옮길 수 있는 내면의 힘이라는 사실을 말입니다. 인생이 내 마음대로 되지 않는다는 것을 인정하는 순간 역설적으로 당신은 세상을 뒤흔들 수 있는 가장 큰 자유를 얻게 되었습니다. 더 이상 현실과 싸우지 않아도 되기에 당신의 소중한 에너지는 이제 상처를 치유하고 삶을 사랑하는 데 쓰일 준비가 되었습니다. 힘듦을 인정한다는 것은 삶의 비루함을 견디는 것이 아니라 삶의 숭고함을 경배하는 일입니다. 그토록 무거웠던 짐이 사실은 당신을 땅에 단단히 발붙이게 하던 닻이었음을 깨달을 때 당신의 영혼은 비로소 가볍게 날아오를 수 있습니다. 이제 당신은 길가에 핀 이름 모를 풀꽃 하나에서도 저녁 노을이 물드는 하늘에서도 이전에는 보지 못했던 경이로움을 발견하게 될 것입니다. 문제가 사라져서가 아니라 문제를 바라보는 당신의 마음이 한없이 넓어졌기에 그 어떤 거친 파도도 당신이라는 거대한 바다를 오염시킬 수 없습니다. 삶의 후반전에서 만나는 진정한 평온은 화려한 성취 뒤에 오는 것이 아니라 모든 것을 내려놓고 비워낸 자리에 조용히 깃드는 법입니다. 이제 당신의 일상은 이전과 같을지라도 당신 자신은 이미 이전과 다른 존재가 되었습니다. 누군가 당신의 마음을 흔들려 해도 당신은 그저 잔잔한 미소로 답하며 그러려니 하고 지나칠 수 있는 지혜를 가졌습니다. 스스로 쏘아 올리던 두 번째 화살은 이미 꺾여 사라졌고 당신의 내면에는 그 무엇으로도 깨뜨릴 수 없는 견고한 중심이 세워졌습니다. 힘들면 힘든 대로, 아프면 아픈 대로 그것이 살아있음의 증거임을 감사하며 매 순간을 온전하게 살아가십시오. 당신이 걷는 그 모든 길 위에 꽃비가 내리고 당신이 머무는 모든 자리에 고요한 평화가 가득하기를 바랍니다. 이 짧은 지혜의 나눔이 당신의 고단한 밤을 비추는 작은 등불이 되었기를 소망합니다. 당신은 이미 충분히 훌륭하게 살아왔고 앞으로의 여정 또한 당신의 깊어진 눈빛처럼 그윽하고 아름다울 것입니다. 어떤 시련이 닥쳐와도 당신 안의 등불은 결코 꺼지지 않을 것임을 믿습니다. 이제 고요한 마음으로 일상의 자리로 돌아가십시오. 당신이 마주할 내일은 오늘보다 조금 더 가볍고 당신의 미소는 오늘보다 조금 더 깊어질 것입니다. 모든 존재가 고통에서 벗어나 평온하기를, 당신의 삶이
언제나 고요한 강물처럼 평화롭게 흐르기를 진심으로 축원합니다.